나는 열려있고 모든 것을 받아들인다. 나는 훌륭해. 나는 멋져. 나는 사랑하기 쉬워. 나는 훌륭해. 나는 멋져. 나는 사랑하기 쉬워. 나는 모든 상황을 나에게 맞출 수 있다. 나는 모든 상황을 나에게 맞출 수 있다. 나는 나에 대해 만족한다. 나는 나에게 사랑받을 가치가 있다. 나는 내 두 발로 당당하게 선다. 나는 내 두 발로 당당하게 선다. 나는 나의 힘을 받아들이고 활용한다. 나 자신을 위해 목소리를 낸다. 나 자신을 위해 목소리를 낸다. 나는 지금 이대로 바로 여기서 사랑받고 받아들여진다. 나는 나를 존중함으로 자존감이 높다. 내 삶은 매일 더 나아진다. 내 삶은 매일 더 나아진다. 앞으로 다가올 시간들이 기대된다. 앞으로 다가올 시간들이 기대된다. 나는 부족하지도 넘치지도 않는다. 나는 부족하지도 넘치지도 않는다. 나의 가치를 누구에게도 증명할 필요가 없다. 내 삶은 가능한 모든 방식을 총동원해서 나를 뒷받침한다. 나의 의식은 나의 경험을 반영하는 긍정적이고 건강하고 사랑이 넘치는 생각으로 가득하다. 나의 의식은 나의 경험을 반영하는 긍정적이고 건강하고 사랑이 넘치는 생각으로 가득하다. 내가 나에게 줄 수 있는 최고의 선물은 무조건적인 사랑이다. 나는 지금 이대로의 나를 사랑한다. 나는 더는 나를 사랑하기 위해 완벽해지기를 기다리지 않는다. 나는 더는 나를 사랑하기 위해 완벽해지기를 기다리지 않는다. 나는 나를 사랑하고 인정한다. 나는 순수하고 영원한 영혼이다. 나는 내 몸속에 좋은 음식을 즐긴다. 나는 내 몸속에 좋은 음식을 즐긴다. 나는 내 몸의 모든 세포를 사랑한다. 나는 건강을 위한 선택을 한다. 나는 건강을 위한 선택을 한다. 나는 내 자신을 존중한다. 나는 내 자신을 존중한다. 나는 지금 내 몸을 돌보기 때문에 노년에도 건강할 것이다. 나는 건강을 개선할 것이다. 나는 건강을 개선할 수 있는 새로운 방법을 계속 찾아낸다. 나는 모든 차원에서 내 몸에 필요한 것을 제공하여 건강을 회복한다. 나는 모든 차원에서 내 몸에 필요한 것을 제공하여 건강을 회복한다. 치유할 수 있다. 나는 이성보다는 지성으로 자연스럽게 치유될 수 있도록 할 것이다. 치유할 수 있다. 나는 이성보다는 지성으로 자연스럽게 치유될 수 있도록 할 것이다. 내게는 특별한 수호천사가 있다. 나는 항상 신성한 가오와 보호를 받는다. 건강은 나의 신성한 권리이며 나는 지금 그 권리를 누릴 것이다. 나는 건강에서 감사한다. 나는 건강에서 감사한다. 나는 삶을 사랑한다. 나는 삶을 사랑한다. 나는 나의 식습관을 조절할 수 있는 유일한 사람이다. 나는 언제나 유혹을 뿌리칠 수 있다. 나는 언제나 유혹을 뿌리칠 수 있다. 물은 내가 가장 좋아하는 음료다. 나는 몸과 마음을 정화하기 위해 물을 많이 마신다. 즐거운 생각으로 머리를 채우는 것은 건강으로 가는 지름길이다. 나는 자유롭고 완전하게 호흡한다. 나는 자유롭고 완전하게 호흡한다. 나는 내 몸의 메시지를 듣는다. 나는 건강에 좋고 영양가가 있는 음식을 내 몸에 먹인다. 나는 필요할 때 내 몸에게 휴식을 준다. 나는 필요할 때 내 몸에게 휴식을 준다. 나는 나의 멋진 몸을 사랑한다. 나는 안전하다. 나는 살아가는 매 순간을 신뢰한다. 나는 두렵지 않다. 나는 두렵지 않다. 내 마음을 향한 문은 안으로 열린다. 나는 용서를 통해 사랑에 닿는다. 생각을 바꾸면 나를 둘러싼 세계도 바뀐다. 과거는 지나갔기에 지금은 아무 힘도 없다. 과거는 지나갔기에 지금은 아무 힘도 없다. 이 순간의 생각이 나의 미래를 만든다. 이 순간의 생각이 나의 미래를 만든다. 희생자가 되는 것은 재미없다. 희생자가 되는 것은 재미없다. 나는 더 이상 무력해지기를 거부한다. 나는 나의 힘을 취할 것이다. 나는 나 자신에게 과거로부터의 자유를 선물하며 기쁨으로 지금 이 순간을 맞는다. 사랑으로 풀기에 너무 크거나 작은 문제는 없다. 나는 치유받을 준비가 되었고 기꺼이 용서할 것이며 모든 것이 괜찮다. 나는 치유받을 준비가 되었고 기꺼이 용서할 것이며 모든 것이 괜찮다. 나는 오래되고 부정적인 패턴이 더 이상 나를 옥죄 수 없다는 사실을 안다. 나는 수월하게 그 패턴을 떠나보낸다. 나는 오래되고 부정적인 패턴이 더 이상 나를 옥죄 수 없다는 사실을 안다. 나는 어린 시절의 모든 트라우마를 잊고 사랑으로 나아가도 안전하다. 나는 과거의 내게 잘못한 모든 사람을 용서한다. 나는 그들을 사랑으로 풀어준다. 나는 과거의 내게 잘못한 모든 사람을 용서한다. 나는 그들을 사랑으로 풀어준다. 내 앞에 놓인 삶의 모든 변화는 긍정적이며 나는 안전하다. 나는 사랑을 향해 나 자신을 연다. 나는 기꺼이 사랑하고 사랑받을 것이다. 나는 나 자신이 성공하고 건강하며 창조적 욕구를 충족하는 모습을 본다. 나는 서로 존중하고 보살피는 멋지고 조화로운 관계를 맺고 있다. 나는 모든 두려움과 의심을 떠나보내고 삶은 단순하고 수월해진다. 나는 나를 위해 스트레스 없는 세상을 만든다. 나는 천천히 호흡하며 숨을 쉴 때마다 더 이완된다. 나는 천천히 호흡하며 숨을 쉴 때마다 더 이완된다. 나는 유능한 사람이며 내게 닥치는 모든 일을 감당할 수 있다. 나는 중심과 초점이 잡혀 있으며 매일 더 안정감을 느낀다. 나는 중심과 초점이 잡혀 있으며 매일 더 안정감을 느낀다. 나의 감정을 표현해도 안전하다. 나는 모든 상황에서 평정심을 유지할 수 있다. 나는 나 자신이 하루 동안 생기는 모든 문제에 대처할 수 있다고 믿는다. 나는 스트레스가 곧 두려움임을 안다. 이제 나는 모든 두려움을 배출한다. 나는 스트레스가 곧 두려움임을 안다. 이제 나는 모든 두려움을 배출한다. 나는 나를 믿는다. 나는 유능한 사람이다. 나는 할 수 있다. 나는 할 수 있다. 나는 내게 닥치는 어떤 일도 감당할 수 있다. 나는 내게 닥치는 어떤 일도 감당할 수 있다. 나는 가능성을 믿는다. 나는 가능성을 믿는다. 나는 평온하다. 나는 필요한 모든 시간을 가졌다. 나는 쉽고 수월하게 살아간다. 나는 쉽고 수월하게 살아간다. 나는 돈을 끌어들이는 자석이다. 온갖 번영이 내게 이끌린다. 나는 직장에서 능력을 인정받고 충분한 보상을 받는다. 나는 직장에서 능력을 인정받고 충분한 보상을 받는다. 나는 사랑이 가득하고 풍요롭고 조화로운 우주에서 살며 그것에 감사한다. 나는 모든 곳에 존재하는 무한한 번영에 열려 있다. 인력의 법칙은 오직 좋은 것만을 내 삶으로 끌어당긴다. 나는 빈곤한 생각에서 풍요로운 생각으로 옮겨가고 나의 재정상태는 이런 변화를 반영한다. 나는 내 삶의 모든 좋은 것에 대한 고마움을 표현한다. 매일 새롭고 멋진 경위가 일어난다. 나는 내 삶의 모든 좋은 것에 대한 고마움을 표현한다. 매일 새롭고 멋진 경위가 일어난다. 나는 사람과 함께 공과금을 내고 기쁜 마음으로 돈을 쓴다. 풍요는 자유롭게 내 안으로 들어온다. 풍요는 자유롭게 내 안으로 들어온다. 나는 최고의 것을 누릴 자격이 있으며 지금 최고의 것을 받아들인다. 나는 돈에 대한 모든 저항을 내려놓고 돈이 즐겁게 내 삶 속으로 흘러들어오도록 한다. 내가 누리는 좋은 것은 모든 곳 모두에게서 온다. 나는 나의 아름다운 미소에 감사한다. 나는 나의 아름다운 미소에 감사한다. 나는 오늘 완벽하게 건강한 것에 감사한다. 나는 오늘 출근할 직장이 있는 것에 감사한다. 나는 오늘 만날 친구들에게 감사한다. 나는 오늘 만날 친구들에게 감사한다. 나는 열려있고 모든 것을 받아들인다. 나는 훌륭해. 나는 멋져. 나는 사랑하기 쉬워. 나는 훌륭해. 나는 멋져. 나는 사랑하기 쉬워. 나는 모든 상황을 나에게 맞출 수 있다. 나는 모든 상황을 나에게 맞출 수 있다. 나는 나에 대해 만족한다. 나는 나에 대해 만족한다. 나는 나에게 사랑받을 가치가 있다. 나는 내 두 발로 당당하게 선다. 나는 내 두 발로 당당하게 선다. 나는 나의 힘을 받아들이고 활용한다. 나 자신을 위해 목소리를 낸다. 나 자신을 위해 목소리를 낸다. 나는 지금 이대로 바로 여기서 사랑받고 받아들여진다. 나는 나를 존중함으로 자존감이 높다. 내 삶은 매일 더 나아진다. 앞으로 다가올 시간들이 기대된다. 앞으로 다가올 시간들이 기대된다. 나는 부족하지도 넘치지도 않는다. 나는 부족하지도 넘치지도 않는다. 나의 가치를 누구에게도 증명할 필요가 없다. 내 삶은 가능한 모든 방식을 총동원해서 나를 뒷받침한다. 나의 의식은 나의 경험을 반영하는 긍정적이고 건강하고 사랑이 넘치는 생각으로 가득하다. 내가 나에게 줄 수 있는 최고의 선물은 무조건적인 사랑이다. 나는 지금 이대로의 나를 사랑한다. 나는 지금 이대로의 나를 사랑한다. 나는 더는 나를 사랑하기 위해 완벽해지기를 기다리지 않는다. 나는 더는 나를 사랑하기 위해 완벽해지기를 기다리지 않는다. 나는 나를 사랑하고 인정한다. 나는 순수하고 영원한 영혼이다. 나는 순수하고 영원한 영혼이다. 나는 내 몸 속에 좋은 음식을 즐긴다. 나는 내 몸의 모든 세포를 사랑한다. 나는 건강을 위한 선택을 한다. 나는 건강을 위한 선택을 한다. 나는 내 자신을 존중한다. 나는 지금 내 몸을 돌보기 때문에 노년에도 건강할 것이다. 나는 건강을 개선할 수 있는 새로운 방법을 계속 찾아낸다. 나는 모든 차원에서 내 몸에 필요한 것을 제공하여 건강을 회복한다. 치유할 수 있다. 나는 이성보다는 지성으로 자연스럽게 치유될 수 있도록 할 것이다. 내게는 특별한 수호천사가 있다. 내게는 특별한 수호천사가 있다. 나는 항상 신성한 가오와 보호를 받는다. 나는 항상 신성한 가오와 보호를 받는다. 건강은 나의 신성한 권리이며 나는 지금 그 권리를 누릴 것이다. 나는 건강에서 감사한다. 나는 건강에서 감사한다. 나는 삶을 사랑한다. 나는 삶을 사랑한다. 나는 나의 식습관을 조절할 수 있는 유일한 사람이다. 나는 언제나 유혹을 뿌리칠 수 있다. 물은 내가 가장 좋아하는 음료다. 나는 몸과 마음을 정화하기 위해 물을 많이 마신다. 즐거운 생각으로 머리를 채우는 것은 건강으로 가는 지름길이다. 나는 자유롭고 완전하게 호흡한다. 나는 내 몸의 메시지를 듣는다. 나는 건강에 좋고 영양가가 있는 음식을 내 몸에게 먹인다. 나는 필요할 때 내 몸에게 휴식을 준다. 나는 필요할 때 내 몸에게 휴식을 준다. 나는 나의 멋진 몸을 사랑한다. 나는 나의 멋진 몸을 사랑한다. 나는 안전하다. 나는 살아가는 매 순간을 신뢰한다. 나는 살아가는 매 순간을 신뢰한다. 나는 두렵지 않다. 내 마음을 향한 문은 안으로 열린다. 내 마음을 향한 문은 안으로 열린다. 나는 용서를 통해 사랑에 닿는다. 생각을 바꾸면 나를 둘러싼 세계도 바뀐다. 과거는 지나갔기에 지금은 아무 힘도 없다. 이 순간의 생각이 나의 미래를 만든다. 이 순간의 생각이 나의 미래를 만든다. 희생자가 되는 것은 재미없다. 나는 더 이상 무력해지기를 거부한다. 나는 나의 힘을 취할 것이다. 나는 나 자신에게 과거로부터의 자유를 선물하며 기쁨으로 지금 이 순간을 맞는다. 사랑으로 풀기에 너무 크거나 작은 문제는 없다. 나는 치유받을 준비가 되었고 기꺼이 용서할 것이며 모든 것이 괜찮다. 나는 오래되고 부정적인 패턴이 더 이상 나를 욱질 수 없다는 사실을 안다. 나는 수월하게 그 패턴을 떠나보낸다. 나는 오래되고 부정적인 패턴이 더 이상 나를 욱질 수 없다는 사실을 안다. 나는 수월하게 그 패턴을 떠나보낸다. 이제는 어린 시절의 모든 트라우마를 잊고 사랑으로 나아가도 안전하다. 나는 과거의 내게 잘못한 모든 사람을 용서한다. 나는 그들을 사랑으로 풀어준다. 나는 과거의 내게 잘못한 모든 사람을 용서한다. 나는 그들을 사랑으로 풀어준다. 내 앞에 놓인 삶의 모든 변화는 긍정적이며 나는 안전하다. 나는 사랑을 향해 나 자신을 연다. 나는 기꺼이 사랑하고 사랑받을 것이다. 나는 기꺼이 사랑하고 사랑받을 것이다. 나는 나 자신이 성공하고 건강하며 창조적 욕구를 충족하는 모습을 본다. 나는 나 자신이 성공하고 건강하며 창조적 욕구를 충족하는 모습을 본다. 나는 서로 존중하고 보살피는 멋지고 조화로운 관계를 맺고 있다. 나는 모든 두려움과 의심을 떠나보내고 삶은 단순하고 수월해진다. 나는 나를 위해 스트레스 없는 세상을 만든다. 나는 천천히 호흡하며 숨을 쉴 때마다 더 이완된다. 나는 유능한 사람이며 내게 닥치는 모든 일을 감당할 수 있다. 나는 중심과 초점이 잡혀 있으며 매일 더 안정감을 느낀다. 나는 중심과 초점이 잡혀 있으며 매일 더 안정감을 느낀다. 나의 감정을 표현해도 안전하다. 나는 모든 상황에서 평정심을 유지할 수 있다. 나는 모든 상황에서 평정심을 유지할 수 있다. 나는 나 자신이 하루 동안 생기는 모든 문제에 대처할 수 있다고 믿는다. 나는 스트레스가 곧 두려움임을 안다. 이제 나는 모든 두려움을 배출한다. 나는 나를 믿는다. 나는 나를 믿는다. 나는 유능한 사람이다. 나는 할 수 있다. 나는 할 수 있다. 나는 내게 닥치는 어떤 일도 감당할 수 있다. 나는 내게 닥치는 어떤 일도 감당할 수 있다. 나는 가능성을 믿는다. 나는 가능성을 믿는다. 나는 평온하다. 나는 평온하다. 나는 필요한 모든 시간을 가졌다. 나는 필요한 모든 시간을 가졌다. 나는 쉽고 수월하게 살아간다. 나는 쉽고 수월하게 살아간다. 나는 돈을 끌어들이는 자석이다. 온갖 번영이 내게 이끌린다. 나는 직장에서 능력을 인정받고 충분한 보상을 받는다. 나는 직장에서 능력을 인정받고 충분한 보상을 받는다. 나는 사랑이 가득하고 풍요롭고 조화로운 우주에서 살며 그것에 감사한다. 나는 모든 곳에 존재하는 무한한 번영에 열려 있다. 인력의 법칙은 오직 좋은 것만을 내 삶으로 끌어당긴다. 나는 빈곤한 생각에서 풍요로운 생각으로 옮겨가고 나의 재정상태는 이런 변화를 반영한다. 나는 내 삶의 모든 좋은 것에 대한 고마움을 표현한다. 매일 새롭고 멋진 경위가 일어난다. 나는 내 삶의 모든 좋은 것에 대한 고마움을 표현한다. 매일 새롭고 멋진 경위가 일어난다. 나는 사람과 함께 공과금을 내고 기쁜 마음으로 돈을 쓴다. 풍요는 자유롭게 내 안으로 들어온다. 풍요는 자유롭게 내 안으로 들어온다. 나는 최고의 것을 누릴 자격이 있으며 지금 최고의 것을 받아들인다. 나는 돈에 대한 모든 저항을 내려놓고 돈이 즐겁게 내 삶 속으로 흘러들어오도록 한다. 내가 누리는 좋은 것은 모든 곳 모두에게서 온다. 나는 돈에 대한 모든 저항을 내려놓고 돈이 즐겁게 내 삶 속으로 흘러들어오도록 한다. 내가 누리는 좋은 것은 모든 곳 모두에게서 온다. 나는 나의 아름다운 미소에 감사한다. 나는 나의 아름다운 미소에 감사한다. 나는 오늘 완벽하게 건강한 것에 감사한다. 나는 오늘 출근할 직장이 있는 것에 감사한다. 나는 오늘 만날 친구들에게 감사한다. 나는 오늘 만날 친구들에게 감사한다. 정말 대 alternativa입니다. 감사합니다.